హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ దోస్త్ టాక్ వ్లాగ్స్. లాస్ట్ వీడియోలో తెనాలిలో అన్లోడింగ్ అయిపోయిందని చెప్పాను కదా. ఇక నైట్ అయిపోయిందని అయితే అక్కడే పడుకొని ఉదయాన్నే జర్నీ అయితే స్టార్ట్ చేసాం. ఇప్పుడైతే విజయవాడకు బయలుదేరాను. ఇది తెనాలి నుండి మంగళగిరి వెళ్ళే రోడ్డు. ఇక్కడ పక్కన చూస్తున్నారు కదా, ఇది దాదాపు ఒక 20 కిలోమీటర్స్ ఇలానే వాటర్ ఉన్నాయి. వర్షాలు పడడం వల్ల వరద మాత్రం మామూలుగా పోవట్లేదు. ఫుల్ వర్షాలు. ఇప్పుడు తాడపల్లి దగ్గర టిఫిన్ చేయడానికి ఆగాను. టిఫిన్ చేసిన తర్వాతకి మళ్ళీ బయలుదేరాలి. ఇక్కడ చూస్తున్నారు కదా, ప్రకాశం బ్యారేజ్. ఇక్కడ కూడా వరద మాత్రం మామూలుగా పోవట్లేదు. ఇప్పుడు విజయవాడ ఆఫీస్ వరకు అయితే వచ్చాను. ఇక్కడ నేను వచ్చేసరికి 5-6 వెహికల్స్ అయితే హైదరాబాద్ వెహికల్స్ ఉన్నాయి. ఇక్కడ కనబడుతుంది కదా, ఇదే ఆఫీసు. ఇంతకుముందుకు పెద్ద ఆఫీస్ ఉండే, ఇప్పుడు మన వెహికల్ కనబడుతుంది. అక్కడ పెద్ద ఆఫీస్ ఉండే, మన పెట్టిన వెహికల్ దగ్గర ఆఫీస్ ఉండే. వరదకు దేనికి కూల్చేశారు, అది ఇక్కడ పెట్టారు. ట్రాన్స్పోర్ట్ దగ్గరకు వస్తే ఇప్పుడు మనకు నందిగాంలో లోడ్ ఉందని చెప్పారు. ఇప్పుడు నందిగాంకి అయితే బయలుదేరిన. నందిగాంలో లోడ్ వేసుకొని హైదరాబాద్లో అన్లోడింగ్. ఇక్కడ కనపడుతుంది కదా, ఇంద్రకీలాద్రి దుర్గామాత అమ్మవారు. ఎవరైనా విజయవాడ వైపు వస్తే హైదరాబాద్కి ఎంటీ వెళ్ళకుండా ప్రసాద్ బాబాయ్ మాత్రం ఏదో ఒక లోడ్ పంపిస్తుంటాడు. నేను ప్రసాద్ బాబాయ్ నెంబర్ డిస్క్రిప్షన్లో ఇస్తున్నాను. అక్కడి నుంచి అయితే మీకు కాల్ చేసుకొని ఏదో ఒక లోడ్ తీసుకొని అయితే వెళ్ళొచ్చు. ఇది ఒకటనే కాదు, రాజమండ్రి వైపు వెళ్ళినా కానీ దివాన్ చెరువు నెంబరు డిస్క్రిప్షన్లో ఇస్తాను. అక్కడి నుంచి కాల్ చేసి మీరు లోడింగ్ అయితే వేసుకొని హైదరాబాద్కి వెళ్ళొచ్చు. ఇంకా మన ఛానల్ ఎవరైనా మొదటిసారి చూసే వాళ్ళు ఉంటే వెంటనే వెళ్ళి సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న గంట సింబల్ ఆన్లో అయితే పెట్టుకుంటే ఇంకా మనం చేసే వీడియోలు మాత్రం మిస్ కాకుండా ఉంటాయి.